ขาดแน่ อันนี้มันก็ตามเหตุตามปัจจัยของมัน แต่ว่าคันเฮาตั้งจิตอธิษฐาน อันนี้บางเทื่อเฮาต้องอาศัยสัจจะบารมีนำ อันเฮ็ดหยังแบบลอยๆ บ่มีสัจจะ บางเทื่อมันก็บ่มีความหนักแน่น ความสำเร็จก็เกิดขึ้นยาก เพิ่นว่าคันเฮ็ดหยังตั้งต้นขึ้นให้มันเป็นสัจจะ อธิษฐานบารมีมันเป็นเหตุ บ่แม่นอ้อนวอนเด้ แต่ว่าเป็นเหตุแห่งความสำเร็จ เพราะว่าคันเฮาอธิษฐานแล้ว ตั้งสัจจะแล้ว มันก็สิค่อยพากเพียร วิริยะบารมีก็ตามมา พากเพียรพยายามเฮ็ดเอา ทำเอา คือจั่งพระคุณเจ้าเวลาพระเพิ่นไปย่างธุดงค์ บางเทื่อบางปีก็ย่างจากศรีสะเกษไปฮอดเชียงใหม่ บางคนว่า "โอ้ย มันสิย่างฮอดบ่ มันเป็นพันโล ย่างไปย่างมาบ่เซามันก็ฮอด มื้อละบ่หลาย ย่างเทื่อละก้าว ย่างมื้อละ 10 กว่าโล